ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الله نور السماوات والأرض، مثل نوره كمشكاة فيها مصباح، المصباح في زجاجة، الزجاجة كأنها كوكب دري يوقد من شجرة مباركة زيتونة لا شرقية ولا غربية، يكاد زيتها يضيء، يكاد زيتها يضيء ولو لم تمسسه نار، نور على نور، يهدي الله لنوره من يشاء، ويضرب الله الأمثال للناس، والله بكل شيء عليم. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި ރައީސް، ދައުލަތުގެ ވަޒީރުން، ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރީން، މިރަށުގެ ލޮބުވެތި ރައްޔިތުން، ދުރާއި ގާތުން މި ރަސްމިއްޔާތު ބައްލަވަމުން ގެންދަވާ އެންމެހާ އަޚުންނާއި އުޚުތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ރަސްމިއްޔާތަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހައްދުންމައްޗަށް ކުރައްވާ ފުރަމާނަ ދަތުރުފުޅުގެ ތެރެއިން ހައްދުންމަތީ މާމެންދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު. އާދެ، ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓައިދިނީ މާމެންދޫ ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު ޢާއިޝަތު އާޔާ މުޙައްމަދު. މި ރަސްމިއްޔާތު ތަޢާރަފް ކުރުމާ ޝުކުރު ދެންނެވުން މި ނަންބަރު ކުރިއަށް މިގެންދަނީ އަޅުގަނޑު ކައުންސިލް އެގްޒެކެޓިވް ޙަބީބާ ޢަލީ. ޝައްކެއްނެތް، މިއަދަކީ މާމެންދުއަށް ވަރަށްވެސް އުފާވެރި ދުވަހެއް. މި ވަގުތުކޮޅަކީ ވަރަށްވެސް ޚާއްޞަ ވަގުތުކޮޅެއް. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެން، މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަކީ، މިރަށުގެ ރައްޔިތުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު އުފަލަކާއި ޝަރަފެއް. އެކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް މާމެންދޫގެ ލޮބުވެތި ރައްޔިތުންނާއި ކައުންސިލްގެ ނަމުގަ ނުހަނު ލޯތްބާއެކު މަރުޙަބާއާއި ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ލޮބުވެތި ރައީސް. އަދި ހަމަ މި ފުރުޞަތުގަ މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގަންނަވާ އިއްޒަތްތެރި ވަޒީރުންނާއި ދައުލަތުގެ އިއްޒަތްތެރިންނަށް މަރުޙަބާއާއި ޝުކުރު ދަންނަވަން. އާދެ، ދެން ކުރިއަށްދާނީ ދިވެހި ސަރުކާރުން މާމެންދޫގައި ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ އެކިއެކި މަޝްރޫޢުތަކުގެ އެއްބަސްވުންތަކުގައި ސޮއެކުރުން. އެންމެ ފުރަތަމަ މިއޮތީ މާމެންދޫގައި ހޮޓެލް ސްކޫލަކާ ރިސޯޓެއް ގާއިމުކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގައި ސޮއެކުރުން. މި އެއްބަސްވުމުގައި ސޮއެކުރެއްވުމަށް އަޅުގަނޑު ސްޓޭޖަށް މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ޔުނިވާސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ ރަހީމާ ޢަބްދުއްރަހީމް އަދި މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދަށް. ހުޅިމެންދޫގެ ރިސޯޓެއް. ހުޅިމެންދޫ. މާފްކުރައްވާ، ހުޅިމެންދޫގައި ހޮޓެލް ސްކޫލަކާ ރިސޯޓެއް ގާއިމުކުރުން. ޝުކުރިއްޔާ. އާދެ، ދެން ކުރިއަށް މިއޮތީ މާމެންދޫ ބަނދަރު ތަރައްޤީކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގައި ސޮއެކުރުން. މި އެއްބަސްވުމުގައި ސޮއެކުރެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީއަށް. އާދެ، ދެން ކުރިއަށްދާނީ މާމެންދޫ ބިން ހިއްކުމާއި ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގައި ސޮއެކުރުން. މި އެއްބަސްވުމުގައި ވެސް ސޮއެކުރެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ޑީސީޕީ ރިޓަޔާޑް އަޙްމަދު ސައުދީއަށް. މާފްކުރުން. ޝުކުރިއްޔާ. އާދެ، ދެން ކުރިއަށްދާނީ މާމެންދޫ މަގުހެދުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގައި ސޮއެކުރުން. މި އެއްބަސްވުމުގައި ވެސް ސޮއެކުރެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހީމް ނަޒީމަށް. ޝުކުރިއްޔާ. އާދެ، ދެން ކުރިއަށް މިއޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ އުފާވެރި ނަންބަރު. އާދެ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާމެންދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބު ކުރެއްވުން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. މާމެންދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، ރައްޔިތުން މަޖިލިހުގެ އިއްޒަތްތެރި ރައީސް އަދި މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ ކައުންސިލްގެ ރައީސާ މުއައްސަސާތަކުގެ ވެރިން، ވަޑައިގެން ތިއްބެވި މި ރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، އަދި މިތަނުގަ ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ އަޑުއައްސަވާ ބައްލަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަށަށް މި ހެނދުނު ވަގުތު އަޅުގަނޑުމެންނަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ މާމެންދޫގެ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ފަށައިގަންނަނީ ތިބޭފުޅުންގެ ތަރައްގީއަށް ބޭނުން ޖެހިފަވާ ވަރަށް ގިނަ މަސައްކަތްތަކެއްގެ ފެށުން. ރިޔާސީ އިންތިޚާބުގަ ރައްޔިތުންނަށްވީ މުހިއްމު ވައުދުތަކެއް ފުއްދުމުގެ މަސައްކަތް. މިއިން ކޮންމެ މަޝްރޫއަކީ ވެސް އިރާދަކުރެއްވިއްޔާ ސަރުކާރުން ކަމާ ހަވާލުވި ކޮންމެ މުއައްސަސާއަކުން ވަރަށް އިސްކަމެއްދީގެން ފުރިހަމަ ކޮށްދޭނެ ކަންކަން. ބިން ހިއްކުމަށް ބަލާއިރު، 21 ހެކްޓަރުގެ ބިން އިތުރު ކުރުމަށް މި ހަވާލު ކުރެވުނީ. ހަމަ ޔަގީނުން ވެސް ބިން ފުރިފަވާ މި ރަށުގަ ދެން އިތުރަށް ބިން ލިބިގެން ނޫނިއްޔާ ތަރައްގީ ކަންކަމަށް މަގުފަހިވާން ނެތް ހާލަތުގަ މީ ވަރަށް މުހިއްމު މަޝްރޫއަކަށް ވާނެ. މީގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން މި ސޮއިކުރި ކޮންމެ މަޝްރޫއަކުން ވެސް އެއީ ބަނދަރު ތަރައްގީ ކުރުން ކަމުގަ ވިޔަސް، އަދި މަގު ހެދުން ކަމުގަ ވިޔަސް، އަދި ބިން ހިއްކުމާއެކު ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ މަޝްރޫއު ކަމުގަ ވިޔަސް، އެއީ ހަމަ އެފަދަ މަޝްރޫއުތައް. ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ މަޝްރޫއާ ބަނދަރުގެ މަޝްރޫއު ކުރިއަށް ދާއިރުގަ، މޫދަށް އެރޭ ސަރަހައްދެއް ހެދުން ވެސް އޭގަ ހިމެނިފަވާ ގޮތަށް އެ މަޝްރޫއު ރޭވިފަ ވަނީ. މީގެ އިތުރަށް ދެން އަޅުގަނޑު މި ސޮއިކުރީ ހުޅިމެންދޫގަ ފައިވް ސްޓާ ފެންވަރުގެ ރިސޯޓެއް، ހޮޓެލް ސްކޫލް ނޫނިއްޔާ ޓޫރިޒަމްގެ ދާއިރާއަށް މީހުން ބިނާކުރުމުގެ، ތައުލީމު ދިނުމުގެ، ތަމްރީނު ދީ އުފެއްދުމުގެ އެންމެ މަތީ ފެންވަރުގެ ތަމްރީނު ލިބިފައިވާ ދިވެހިން އުފެއްދުމަށްޓަކާ ހޮޓެލް ސްކޫލް ޤާއިމްވެފައިވާ ގޮތަށް އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވީ ވައުދު ފުއްދުމަށް މި ހަވާލު ކުރެވުނު މަޝްރޫއަކީ ވެސް ހަމަ މިރަށަށް އަދި ހަމަ މި އަތޮޅަށް ދެން ހަމަ ހަގީގަތުގަ ޖުމްލަކޮށް ޓޫރިޒަމް ސެކްޓަރއަށް މުޅި ރާއްޖެއަށް ފައިދާވާނެ މަޝްރޫއެއް. މި މަޝްރޫއު އެމްއޭސީއެލުން މި ކުރިއަށް ގެންދަން މި ހަވާލު ކުރީ އެބޭފުޅުންނަކީ މިހާރުވެސް މި ސިނާއަތުގަ މަސައްކަތް ކުރަމުންދާ ކުންފުންޏެއް. މި އަތޮޅުގަ ވަރަށް ކާމިޔާބު ރިސޯޓެއް މިހާރުވެސް އެމްއޭސީއެލްގެ ފަރާތުން އެބަ ހިންގާ. އަދިވެސް އިތުރަށް ހަމަ ޓޫރިޒަމްގެ ދާއިރާގެ ސިނާއަތުގަ ވަރަށް ކާމިޔާބު މަސައްކަތް ކުރައްވާ. އެހެންވީމަ، މި ރިސޯޓު އިރާދަކުރެއްވިއްޔާ ވެގެންދާނީ ހެދިގެން ދިޔުމުން ޓޫރިޒަމް ކުރިއެރުމަށްޓަކާ އަދި ވަކިން ޚާއްޞަކޮށް މީހުން ބިނާކުރުން އޭގެ ހިމެނޭ ގޮތަށް ކުރިއެރުމަށްޓަކާ ލިބިގެންދާނެ ވަރަށް ބޮޑު ކުރިއެރުމަކަށް، ވަރަށް މުހިއްމު މަޝްރޫއަކަށް. އާދެ، މީ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ މި އަތޮޅުގަ ވީ ވަރަށް މުހިއްމު ވައުދެއް. މި މަޝްރޫއު ވެސް ހަމަ އަޅުގަނޑުމެން ދެންމެ މި ދަންނަވާލި ފަދައިން އެކަމާ މި ހަވާލުވި ކުންފުނީގެ ފަރާތުން ވަރަށް އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދާނެ. ނެޝަނަލް ޔުނިވަރސިޓީއަށް އެ ބޭނުންވާ ސަޕޯޓު، އެބޭފުޅުންގެ މި ޓްރޭނިން ރިކުއަރމަންޓު މީގެ ތެރެއިން ފުރިހަމަ ކުރުމަށްޓަކާ، ގައުމީ ގޮތުން ރާއްޖޭގެ ފަތުރުވެރިކަން ކުރިއެރުމަށްޓަކާ، އެންމެ މަތީ ފެންވަރުގެ ޚިދުމަތް ދެވޭ ތައުލީމު ތަޖުރިބާ ހާސިލްވެފަ ތިބި ދިވެހިން އުފެއްދުމުގަ މީ ވަރަށް މުހިއްމު ފިޔަވަޅެއް އެޅިގެން ދިޔަ. އޮން ދަ ޖޮބް ޓްރޭނިން އެންމެ ރަނގަޅު ފެންވަރުގަ، ފައިވް ސްޓާ ފެންވަރުގެ ޚިދުމަތްދޭ ރިސޯޓެއްގަ ލިބިގެން ދިޔުމަކީ، އަޅުގަނޑު ހިތުން ރާއްޖޭގެ ޓޫރިޒަމް ދާއިރާގަ، ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތް ކުރަން ބޭނުންވާ ހުރިހާ ފަރާތްތަކަށް، އަދި މަސައްކަތް ކުރަމުންދާ ހުރިހާ ފަރާތްތަކަށް ފައިދާވާނެ ކަމެއް. މިރަށުގެ ޒުވާނުންނަށް ވަކިން ޚާއްޞަކޮށް ވަރަށް ބޮޑު ފުރުސަތެއް ލިބިގެންދާ ކަމެއް. މި ދާއިރާގެ ޒުވާނުންނަށް ވަރަށް ބޮޑު ފުރުސަތަކަށް މިކަން ވާނެ. މި އަތޮޅުގެ ޒުވާނުންނަށް އޭގެ ސަބަބުން ހަމަ ޔަގީނުން ވެސް ވަރަށް ފަސޭހަ ކަމާއެކީގަ މި ފުރުސަތުގެ ބޭނުން ހިފޭނެ ކަމަކަށް ވާނެ. އެހެންވީމަ އެއީ އަޅުގަނޑު މި ދެންނެވި ފަދައިން އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރަން އަދި ޔަގީން ކުރަން އެއީ ތިޔަ ލޮބުވެތި ރައްޔިތުން އެކަމަށްޓަކާ ވަރަށް ބޭނުންވެފަވާ ކަމެއްކަން. މީގެ އިތުރަށްވެސް އަޅުގަނޑުމެން މި ފެށި މަޝްރޫޢުތަކުގެ އިތުރަށްވެސް ގިނަ ކަންތައްތަކެއް އެބަ ހުރި. މިއިން ކޮންމެ ކަމަކަށް ވެސް ސަރުކާރުގެ ތެރެއިން މާމެންދޫގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ފަހިކޮށްދޭން މަސައްކަތް ކުރަމުން ދާނަން. މިސާލަކަށް ދަންނަވަންޏާ ތައުލީމީ ދާއިރާ ކުރިއެރުމަށް މި ސްކޫލަށް ތަރައްގީ ގެނައުމަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ބަލާއިރުގަ މަލްޓިޕާޕަސް ހޯލެއް ގާއިމްކުރުމަކީ އަޅުގަނޑު ހިތުން މިހާރު ސްކޫލަށް ބޭނުންޖެހިފައިވާ އެންމެ މުހިއްމު އެއް އުމްރާނީ މަސައްކަތަށް ވާނެ. އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ސްކޫލްގެ ހުރިހާ ފަރާތްތަކަށް އަދި ޖުމްލަކޮށް ރައްޔިތުންނަށް ދޭން ބޭނުންވާ ޔަގީންކަމަކީ، މި އަންނަ އަހަރަށް އަޅުގަނޑުމެން މި ބަޖެޓް ފާސް ކުރާ އިރުގަ، މި ރަށުގެ މި މަލްޓިޕާޕަސް ހޯލް ގާއިމްކުރުން ހިމެނިފަ އޮތްކަން އަދި އިރާދަކުރެއްވިއްޔާ ވީ އެންމެ އަވަސް މިނެއްގަ މި އަންނަ އަހަރު ތެރޭގަ އެ މަޝްރޫޢު އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނެކަން. އަޅުގަނޑު ޔަގީންކުރަން މި ހޯލް އެޅިގެން ދިޔުމުން ކްލާސްރޫމް ޖާގަޔާ މި ސްކޫލަށް ލިބިގެންދާ ތަރައްގީ ވަރަށް ބޮޑުތަނުން މަތިވެގެން ދާނެ. އަދި އޭގެ އިތުރަށްވެސް ބައެއް ކަންކަން ހަމަ މުހިއްމު އަވަހަށް ކުރަންޖެހޭ ކަންކަން އެބަހުރި. ކަރަންޓުގެ މައްސަލަޔާ މިހެން ހުރި ކަންކަން. ފެނަކައިގެ ފަރާތުން މި މައްސަލަ ހައްލުކުރުމުގަ މި ކޭބަލް ނެޓްވޯކުގެ މިއޮތް ބޮޑު މައްސަލަ ހައްލުކުރުމާ މިހެން ގުޅިފަހުރި ކަރަންޓު ކަންކަމަށްވެސް ދާދި އަވަހަށް މިއަންނަ މަހުގެ ތެރޭގަ މި އަހަރު ތެރޭގަ ބާކީ މި މުއްދަތުގަ ހަމަ މަސައްކަތް ފަށާނެ. މިހެން ގޮސް ކޮންމެ ކަމަކަށް ސަމާލުކަން ދީގެން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ ތި މުހިއްމު ކަންކަމަށް އަޅުގަނޑުމެން އެޑްރެސް ކުރާނަން ނޫނީ އެކަންކަން ހައްލުކުރުމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނަން. ހަމައެއާއެކީގަ އިތުރަށް ހުރި މަޝްރޫޢުތަކުގެ ތެރޭގަ ފުލުހުންގެ މަރުކަޒެއް އެޅުން ވެސް އެބައޮތް. އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ ހަމަ ކުރިއަށް މި ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ ވެސް ބަޔަކާ އެ މަސައްކަތް ހަވާލު ކުރެވޭތޯ. ހަވާލު ކުރެވި ހަމަ މި އަހަރު ތެރޭގަ އެ މަސައްކަތް ވެސް ފެށޭތޯ. އެހެންވީމަ އަޅުގަނޑު ދެންމެ މި ދަންނަވާލި ފަދައިން ދެންމެގަ މިތާ ސޮއިކުރެވުނު ކަންކަމަށް މިއަދު އަމަލީ ގޮތުން ފެށުނު ކައުންސިލް އިދާރާ ފަދަ މަޝްރޫޢުތަކަށް އަދި މި ދެންނެވި މި އަންނަ އަހަރަށް މި ބަޖެޓް ކުރެވުނު ކަންކަމަށް މި ހުރިހާ ކަމަކަށް ވެސް ސަރުކާރުގެ ތެރެއިން ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ ކަމެއްގެ ފުރިހަމަ އެއްބާރުލުން ލިބިގެން ދާނެ. ކުނި މެނޭޖް ކުރުމަށްޓަކާ ވެސް މިހާރު އެވަނީ ވެމްކޯއާ އެ ސެންޓަރު ހެދުމަށް ވެސް ހަވާލު ކުރެވިފަ. އެހެންވީ މިކަހަލަ އެތައް ކަމެއް އަދި ހަމަ ކުރިއަށް އޮތްތާގަސް ހުންނާނެ. ކުޅިވަރުގެ ދާއިރާއިން ވެސް އަޅުގަނޑުމެން އިތުރު މަޝްރޫޢުތައް ކުރިއަށް ގެންދަން ގަސްތުކޮށްފަ އޮތީ. ފުޓްސަލް ދަނޑު އެޅުން ކަހަލަ، ހޭންޑްބޯލް ކޯޓް ހެދުން ފަދަ ކަންކަމަކީ މި އަންނަ އަހަރަށް އަޅުގަނޑުމެން ރާވާ ކަންކަން. އެހެންވެ ޖުމްލަކޮށް މާމެންދޫގެ ރައްޔިތުންނަށް ހަމަ ދަންނަވަން ބޭނުންވަނީ، ކޮންމެ ދާއިރާއަކުން ވެސް ރަށަށް ތަރައްގީ ގެނެސްދިނުމުގަ އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކޮށްދޭނަމޭ، ރައްޔިތުންނަށް ވީ ވައުދުތައް ފުއްދާދިނުމާ އޭގެ އިތުރަށް ވެސް ބޭނުންވާ ކަންކަން ކޮށްދިނުމުގަ. އިރާދަކުރެއްވިއްޔާ މިކަންކަމުގެ ނަތީޖާ ރައްޔިތުން އެދޭ ގޮތަށް ފެނިގެން ދާނެ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ މި ހުރިހާ ކަމެއް ކާމިޔާބު ކަމާއެކީގަ ނިމިގެން ދިޔުން، ރާއްޖޭގެ ތަރައްގީއަށް އުފާ ފާގަތިކަން ހޯދާދިނުމުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބީ މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ޤައުމީ ސަލާމުން. ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމުގަ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް.